혜인이 보면 설레고 좋고 안 보고 있으면 보고 싶고 보고 있으면 이제 다시 못 볼까 봐 진짜 너무 무서워. 아이고. 근데 걔 이제 내가 자기 위해서는 아무것도 안 했으면 좋겠대. 부담스럽대. 이제 네가 싫은가 보지. 그래도 나 다쳤다고 밴드도 붙여주고 여기 약도 받았는데. 그래? 뭐 아직 마음이 있는 건가? 맘에하네. 직접 한번 물어봐. 좋아한다. 싫어한다. 좋아한다. 싫어한다. 좋아한다. 싫어. 좋아한다. 싫어한다. 좋아한다. 싫어한다. 좋아한다. 싫어한다. 좋아한다. 싫어한다. 좋아한다. 싫어한다. 어? 좋아한다고? 아, 진짜? 나는 아닌데. 나는... 사랑하는데. 사랑해, 혜인아. 너의 젖은 맘을 마주할 때 꼭 잡은 두 손 사이 숨겨놓은 눈물이 흘러내려와 나는... 나의 젖은 맘에